그날이 오면 심훈, 그날이 오면은 삼각산이 일어나 터덩실 춤이라도 추고 한강물이 뒤집혀 용소숨 칠 그날이, 이 목숨이 끊기기 전에 와주기만 할 양이면 나는 밤하늘에 나르는 까마귀와 같이 종로의 인경을 머리로 들이받아 올리오리다. 두개골은 깨어져 산산조각이 나도 기뻐서 죽사움에 오히려 무슨 한이 남모리까. 그날이 와서, 그날이 와서 육주 앞 넓은 길을 울며 뛰며 뒹굴어도 그래도 넘치는 기쁨에 가슴이 미어질 듯 하거든. 드는 칼로 이 몸의 가죽이라도 벗겨서 커다란 북을 만들어 들쳐매고는 여러분의 행렬의 앞장을 서오리다. 우렁찬 그 소리를 한 번이라도 듣기만 하면 그 자리에 거꾸로져도 눈을 감겠소이다. 우렁찬 그 소리를 한 번이라도 듣기만 하면 그 자리에 거꾸로져도 눈을 감겠소이다. 껐다가 해. 이거 그냥 해. 도마 안중근 의사 어머니 조마리아 여사의 편지. 내가 만약 늙은 어미보다 먼저 죽는 것을 불효라 생각한다면 이 어미는 웃음거리가 될 것이다. 너의 죽음은 너 한 사람의 것이 아니라 조선인 전체의 공분을 짊어지고 있는 것이다. 내가 항소를 한다면 그것은 일제의 목숨을 구걸하는 짓이다. 내가 이에 이른즉 딴맘 먹지 말고 죽으라. 옳은 일을 하고 받은 형이니 비겁하게 삶을 구하지 말고 대의에 죽는 것이 어미에 대한 효도이다. 아마도 이 편지는 이 어미가 너에게 쓰는 마지막 편지가 될 것이다. 여기에 너의 수의를 지어 보내니 이 옷을 입고 가거라. 어미는 현세에서 너와 재회하기를 기대치 않으니 다음 세상에도 반드시 선량한 천부의 아들이 되어 이 세상에 나오너라. 어미는 현세에서 너와 재회하기를 기대치 않으니 다음 세상에는 반드시 선량한 천부의 아들이 되어 이 세상에 나오너라. 안중근 의사가 어머니에게 보낸 유서. 불초한 자식은 감히 한 말씀을 어머님 전에 올리려 합니다.
엎드려 바라옵건대 자식의 막심한 불효와 아침 저녁 문안 인사 못 드림을 용서하여 주시옵소서. 이 이슬과도 같은 허무한 세상에서 감정에 이기지 못하시고 이 불초자를 너무나 생각해 주시니 훗날 영혼의 천당에서 만날 것을 바라오며 또 기도하옵니다. 이 현세의 일이야말로 모두 주님의 명령에 달려있으니 마음을 편안히 하옵기를 천만법 바라올 뿐입니다. 분도는 장차 신부가 되게 하여 주시길 희망하오며 다음에도 잊지 마시옵고 천주께 바치도록 키워 주십시오. 이상이 대요이며 그 밖에도 드릴 말씀은 허다하오나 후일 천당에서 기쁘게 만나 뵈온 뒤 누누이 말씀드리겠습니다. 위 아래 여러분께 문안도 드리지 못하오니 반드시 꼭 주님께 바치도록 키워주십시오. 위아래 여러분께 인사도 드리지 못하고 이건 내가 했던 위아래 여러분께 문안도 드리지 못하오니 반드시 꼭 천주께 바치도록 키워주십시오. 이상이 대요이며 그 밖에도 드릴 말씀은 제가 아니고 아버지의 여자 심은서. 그녀는 달빛 소나타를 연주하는 악기였다. 18살을 통과하지 못한 목련꽃이었다가 명품 화장품으로 얼굴을 가린 초승달이다가 한 사내를 조폐공사로 착각하는 형광 등이었다가 오전에 시작한 통화가 개밥바라기 별이 떠올라야 끝내는 홈쇼핑 쇼 호스트. 분열을 시작한다. 흰 이빨로 덤벼드는 보릿고개를 2단 옆차기로 무너뜨리는 여자. 그의 가슴을 짓이겨도 기어이 내 이름을 기억하는 인주박 같은 여자. 법률가들이 하얀 양심을 증명해준 여자. 저녁 노을이 이마로 숨어들어도 못 본 채 하는 여자. 지금은 천만근 나의 업을 올려놓아도 가라앉지 않는 섬이다. 아니다. 빈 터널을 빠져나간 완행열차의 기적소리다. 먼 곳에서 들려오는 천둥소리에 흰 머리를 풀어 천상의 계단을 닦는 여자. 1m가량 서쪽을 남겨놓은 석양인 줄 알면서도 립스틱을 짙게 바르는 여자. 약속. 오는 날의 잉태와 탄생. 신성적.
미친 개처럼 사뭇 주둥이를 땅에 쳐박고 불안한 안개가 자욱이 흘러가는 골짜기에 꽃들은 피어서 솔깃이 향내가 들려오고 있는 것이다. 저 백합꽃을 보아라. 저 석죽꽃을 보아라. 저 용담꽃을 보아라. 너는 내 모든 꿈과 생시가 자주 드나드는 그 조용한 내 창변에서 저 꽃들을 꼭 포옹하고 싶은 그러한 뜨거운 생각을 해본 적은 없느냐. 아무리 쩌눌리고 아무리 가난한 마음이 시방 저 낡은 지구의 골짜구니를 휩쓸고 있건만 초목은 아직도 무성히 자라나는 힘을 지니고 있는 것이다. 밤에는 합한 목도 이파리를 서로 아무리고 아침을 준비하는 것이라거나 눈도 없는 백화동이나 콩명줄 같은 것들이 소를 뻗쳐 바위 언저리나 나무 가장귀를 휘어잡고 칭칭 감고 올라가는 것을 너는 보았으리라. 시발들 전쟁이 남기고 간 그 피비린내 나는 역사의 푸른 생채기가 가시지 않는 골짜기에 쩌눌리고 또 일어서는 것들에 가늠할 수 없는 교양하기 드높은데 우리들의 귀한 방문객 벌나비를 위하여 고운 빛깔과 진한 향기와 극히 소량의 꿀을 준비하고 꽃들은 오늘도 그들의 성대한 웃음을 아끼지 않는다. 저 벌들의 잉잉대는 소리를 들어보아라. 그리고 가녀린 어린 나비들의 노랫소리를 들어보아라. 이들의 신뢰악 속에는 오는 날에 막아낼 수 없는 잉태 같은 것, 또 탄생 같은 것이 약속되었느니라. 다시 하세요. 부르면 눈물 날 것 같은 그대 이정하. 그대가 내 안에 있습니다. 부르면 눈물이 날 것 같은 그대 이름이 있습니다. 별이 구름에 가려졌다고 해서 반짝이지 않는 것이 아닌 것처럼 그대가 내 곁에 없다고 해서 그대를 향한 내 마음이 식은 것은 아닙니다. 돌이켜보면 우리 사랑은 늘 밝은 날만 있은 것은 아닙니다. 어찌 보면 구름이 낀 날이 더 많았습니다. 하지만 그렇다고 해서 난 좌절하거나 주저앉지 않았습니다. 어찌 보면 만약 구름이 없다면 어디서 축복의 비가 내리겠습니까? 어디서 그대와 나를 이어주는 무지개가 뜨겠습니까? 내 안에 그대가 있습니다. 잘하셨습니다. 부르면 눈물 날 것 같은 그대 이정하. 내 안에 그대가 있습니다. 부르면 눈물이 날 것 같은 그대가 있습니다.
별이 구름에 가렸다고 해서 반짝이지 않는 것이 아닌 것처럼 그대가 내 곁에 없다고 해서 그대를 향한 내 마음이 식은 것은 아닙니다. 돌이켜보면 우리 사랑엔 늘 맑은 마음만 있는 것은 아니었습니다. 어찌 보면 구름 낀 날들이 더 많았습니다. 하지만 그렇다고 해서 난 좌절하거나 주저하지 않습니다. 만약 구름이 없다면 어디서 축복의 비가 내리겠습니까? 어디서 내 마음과 그대의 마음을 이어줄 무지개가 되겠습니까? 내 안에 그대가 있습니다. 황옥의 사랑가 정밀근. 운명의 맥을 짚어 누런 바다를 건너기로 했습니다. 바다 건너 동쪽 나라에 하늘에서 알이 되어 내려왔다는 수로 그대가 산다는 이야기를 들었습니다. 더 먼 나라 나사렛에서 태어난 야소라는 남자가 죽은 지 사흘 만에 다시 살아났다는 이야기도 들었습니다. 태어나고 죽는 일이 하늘에 있고 죽어서 다시 사는 일이 하늘에 있다면 제가 그대에게 가는 것도 하늘이 정한 일이라 생각했습니다. 우리 사랑이 하늘의 신탁이라면 그대는 그 나라에서 저를 기다리고 있겠지요. 어머니가 주신 붉은 속옷을 준비하며 저는 자꾸만 붉어집니다. 그래서 바다를 건너는 두려움은 잊기로 했습니다. 25,000리 뱃길 내내 초야의 뜨거움을 꿈꿀 것입니다. 첫날 밤 그대가 16 내 나이를 묻는다면 붉은 저 속꽃보다 바다를 건너며 붉어진 내 몸보다 더 붉은 처녀의 피로 답할 것입니다. 내 배 안에서 하늘의 흰 피와 땅의 붉은 피가 섞여 새로운 나라, 새로운 왕조의 피를 만들고 그 피 세세년년 이어지길 바라겠습니다. 건강한 남자로 고추서서 저를 기다려 주시겠습니까? 지금 아유 타국에서 허시성을 가진 황옥이 물고기 2마리 문양을 증표로 수로 그대에게 갑니다. 당신은 소중한 사람, 천준지. 내가 당신에게 소중하듯이 당신은 내게 훨씬 소중한 사람. 때론 미워하고 때로는 원망도 하지만 그럴 때마다 알 수 없는 점 하나로 당신은 내게 훨씬 소중한 사람. 없으면 보고 싶고 곁에 있으면 늘 향기가 나는 사람. 내겐
없어서는 안 돼. 당신은 내게 소중한 사람. 아내와 나 사이 이생진. 아내는 76이고 나는 80입니다. 지금은 아침 저녁으로 어깨를 나란히 하고 걸어가지만 속으론 다투기도 많이 다툰 사이입니다. 요즘은 망각을 경쟁하듯 합니다. 나는 창문을 열러 갔다가 창문 앞에 우두커니 서 있고 아내는 냉장고 앞에서 우두커니 서 있습니다. 누구의 기억이 일찍 들어오나 기다리는 것입니다. 그러나 기억은 서서히 우리들을 떠나고 마지막에는 내가 그의 남편인 줄 모르고 그가 내 아내인 줄 모르는 날도 올 것입니다. 서로 모르는 사이가 서로 알아가며 살다가 다시 모르는 사이로 돌아가는 세월. 그걸 무엇라고 말하겠습니까? 인생, 종교, 철학. 우린 너무 먼 데서 살았습니다. 시간 저쪽이 김문 이영춘. 어머니 요양원에 맡기고 돌아오던 날 청길 돌덩이가 가슴을 누른다. 내가 왜 자식이 없냐, 집이 없냐, 절기 같은 그 목소리. 돌아서는 발길에 칭칭 감겨 돌덩이가 되는데 한때 푸르러던 날 실타래처럼 풀려 아득한 시간 저쪽 어머니 시간 속으로 4살처럼 추운 아이들이 나를 밀어넣는다면 아득한 절망 그 절벽 나는 꼭꼭 못 꺾인 짐승으로 운다. 어찌하면 좋을까. 은빛 물결들이, 은빛 바람결들이 은빛 물고기들을 싣고 와 한 트럭 풀어놓고 가는 저 언덕배기 집. 생에 유폐된 시간의 목숨들을 어머니 시간 저쪽 뒷문이 관절 꺾인 무릎으로 나를 끌어당기는데 행복, 유치환. 사랑하는 것은 사랑을 받는 이보다
행복하나니라. 오늘도 나는 에메랄드빛 하늘이 훤히 내다보는 우체국 창문 앞에 와서 너에게 편지를 씁니다. 행기를 향한 문으로 숱한 사람들이 제각기 한 가지씩 생각에 족한 얼굴로 와선 총총히 우표를 사고 전보지를 받고 먼 고향으로 또는 그리운 사람께로 슬프고 즐겁고 다정한 사연들을 보내나니 세상의 고달픈 바람결에 시달리고 나부끼어 더욱더 의지 삼고 피어 헝클어진 인정의 꽃밭에서 너와 나의 애틋한 연분도 한 방울 연연한 진홍빛 양귀비 꽃인지도 모릅니다. 사랑하는 것은 사랑을 받는 이보다 행복하나니라. 오늘도 나는 너에게 편지를 쓰나니 그리오니여. 그러면 안녕. 설령 이것이 이 세상 마지막 인사가 될지라도 사랑하였으므로 나는 진정 행복하였느라. 아버지의 눈물. 이체. 남자로 태어나 한평생 멋지게 살고 싶었다. 옳은 것은 옳다고 말하고 그른 것은 그르다고 말하며 떳떳하게 정의롭게 사나이답게 보란듯이 살고 싶었다. 남자보다 강한 것이 아버지라 했던가. 나 하나만을 의지하며 살아온 아내와 눈에 넣어도 아프지 않을 자식을 위해 나쁜 것을 나쁘다고 말하고 아닌 것을 아니라고 말하는 것이 세상살이더라. 오늘이 어제와 같을지라도 내일은 오늘보다 나으리란 희망으로 하루를 살아온 길 끝에서 피곤한 밤송님을 비추는 달빛 아래 쓴 소주잔을 기울이면 소주보다 더 쓴 것이 인생살이더라. 변변한 옷 한 벌 없어도 번듯한 집 한 채 없어도 내 몸 같은 아내와 금쪽 같은 자식을 위해 이 한 몸 던질 각오로 살아온 세월. 애당초 사치스러운 자존심을 버린 지 오래구나. 하늘을 보면 생각이 많고 땅을 보면 마음이 복잡한 것은 누가 건네준 짐도 아니건만 바위보다 무겁다 한들 내려놓을 수도 없는, 힘들다 한들 나아갈 수도 없는 짐을 진 까닭이다. 그래서 아버지는 울어도 소리가 없고 소리가 없으니 목이 맬 수밖에. 용기를 잃는 것도 열정이 사라진 것도 아니건만 쉬운 일보다 어려운 일이 더 많아. 살아가는 일은 버겁고 무엇 하나 만만치 않아도 책임이라는 말로 인내를 배우고 도리라는 말로 노릇을 다할 뿐이다. 그래서 아버지는 울어도 눈물이 없고 눈물이 없으니 가슴으로 울 수밖에. 아버지가 되어본 사람은 안다. 아버지는 고달프고 고독한 사람이라는 것을. 아버지는 가정을 지키는 소신이기에
가족들이 보는 앞에서는 약해서도 울어서도 안 된다는 것을. 그래서 아버지는 혼자서 운다. 아무도 몰래 혼자서 운다. 하늘만 알고 아버지만 아는. 어머니의 강, 그 눈물. 이영춘. 밤마다 갈잎 부서지는 바람 소리를 듣습니다. 어머니의 상처난 심장의 여울물 소리를 듣습니다. 어머니 한 생에 온통 달빛 속이시더니 아직도 마른 한 구석 눈물이 고여 그토록 많은 눈물 밤마다 길어내십니까? 늘 가을 잎새처럼 젖어 떨고 있는 어머니, 이제 어머니의 날개가 보이지 않습니다. 이미 깃털 빠진 상처뿐입니다. 간밤에는 별이 지고 어머니 숨결처럼 고르지 못한 미풍이 몸풍지를 흔들다 갔습니다. 그러나 우리들 작은 가슴에 큰 불씨로 살아계신 어머니, 깜빡이는 등불 앞에 어머니의 신락 같은 한 생애를 누군가, 보이지 않는 누군가가 어둠 속에서 자꾸 당기고 있습니다. 저 광활한 안개 속으로 오케이.